ซื้อ แวะซื้อ แวะซื้อของนิดหน่อย ได้ไอศกรีมมาสองแท่ง ทุกคน ซื้อไอศกรีมมาสองแท่ง ได้ไปหาหม่องนั่งกินค่ะ มันฮ้อน ที่จริงนั่งหั่นก็ได้อยู่ พ่อใหญ่ว่าไปทางหน้าก่อน Du kan kolla sen, jag har köpt för dig. ถามว่าได้อีหยังแหน่ในถุง แม่น้อยบอกว่า เจ้าถ้าเบิ่งอยู่เฮือน ข้อยซื้อชีสมาให้เจ้าสองชิ้น ข้อยกินชีสบ่เป็นเนาะ ข้อยบ่ให้เข้าไป บ่เข้าไป อยากซื้อให้กินพี่น้อง อยู่เฮือนแล้วก็กินแต่อาหารเก่าๆ มาเห็นแปลกๆ จังซี้ เฮาก็อยากซื้อให้กิน แล้วก็ขนมปังก็ ที่จริงก็ซื้ออยู่เมืองเฮาก็บ่แพงดอก แต่ก็มาเฮาก็ซื้อไปเนาะ เหมือนเฮาไปเที่ยวไส เฮาก็อยากกินของอาหารตรงนั้นแม่นบ่ล่ะ หวังดีสิกลายเป็นประสงค์ร้ายก็บ่จักเด้อ หวังดีสิประสงค์ร้ายซะ ซื้อมาให้คุณพรีก็ได้ หมดไป 100 กว่า วันนี้แม่ใหญ่น้อยหมดไปประมาณ 400 โครน แต่ก็ไม่เป็นไรหรอก เพราะว่านานๆ เราถึงจะได้ไปไหนด้วยกัน ไปจังซี้ก็มาเที่ยวก็อยากซื้อให้กินแหน่ พุทธาโอบ Vad heter det här för portionsbord? Ja, kanske det har rödvin, kanske har vatten eller lampa, någonting som bränna นะ คิดว่าเป็นรถดับเพลิงนั่นแหละพี่น้อง อากาศดี ฮ้อนเป็นตาหน่าย แต่ว่าก็ฮ้อนก็ดีกว่าหนาว Prata om vad varmt, bättre kallt. Måste själv varm lite grann på ett år. เจออากาศฮ้อนแหน่จักหน่อยก็ดี ไอศกรีมยังน่าจะ 20 กว่าโครนแหละค่ะ แท่งหนึ่ง แม็กนะ แมกนัมนะ แมกนัม หยังสักอย่างนี่แหละ ของมักเพิ่น ไอศกรีมแมกนัม ไม่ได้กิน เป็นสตรอเบอรี่ไอศกรีม เดี๋ยวค่อยหาที่นั่งกิน บ่ได้รีบร้อนหรอก ไปเรื่อยๆ ใจเย็นๆ เพราะเมื่อกี้ส่วนกินแล้วว่ามันฮ้อน เดี๋ยวขี่รถไปก่อนอีกจักหน่อยนึงเนาะ เดี๋ยวค่อยว่ากันเนาะ คนบ่เชื่อความข่อยพี่น้อง อยากกินไอศกรีมข้างทาง มึงบ่หันนั่งกินอยู่ มึงหันบ่หัน ขับหาวิวเพิ่นมา วิวคักบาด มีแต่ป่า จอดไสก็บ่ได้ จอดกินอยู่ป้ายรถเมล์ Vad heter den för? Bussfarled. Bussfarled. Bussfallet. Bussfarled. Namn för de bor här, eller? Husby. ชื่อเมือง เป็นโรงงาน fabrik ว่ะ มีแต่ป่าเนี่ย เป็นหยังเขาเจ้าเฮ็ดสวนเฮ็ดหยังมาค่ะ มันมีรูปมัน Varför de har så där och skriva väg. มันคงจักสีดำๆ อะ Nej, men det är väg. Aha. Tidernas väg. Aha. Namn för vägen här. โอ้ ชื่อถนน Jag vet. Upp. Tidernas. En väg. Jag skriver. Nu har kommit det där väg hela tiden. Många gång du kommer hit, va? Va? Många gång du köra där vägen. Visst väg? Ja, vi får köra jävla mycket. Till Färnbo. Det här är båten Färnbo. Vem båt? Min pappa har båt. Aha. Länge, länge, länge. I Färnbo. Vilken båt, samma Tocka har? Ja, lika. Men här, först det här var en viss kaputt. En tecken hade. Pappa har stuga också. Nej, bara båt. But they tälta sometimes. Jaså? This way we go. You remember we go, let's say, look football. Ja. We take inside so. Jaså? Lång väg från. Ja. Framåt. Från köra i. Ja. Think nära 60 kilometer. Oho. Från Säljan. Till? Till båt. Åh, lång väg. Ja. หมดละ Vi sväng här fotboll. Maybe 10, 12 kilometer more. Jaså. Go to the way stop. Pappa gillar ta båt ut och fiska. Fiska. Så vi går mycket. พอเรื่องว่า เจ้ามาดูติเซ็นเนี่ย Sometimes. มาดูอยู่ว่าซั่น Mamma, pappa. เพราะว่าพ่อมีเรือ เส้นที่เฮามาเที่ยวล่ะค่ะ พ่อมีเรือ ห่างจากนั้นไปประมาณ 60 กิโลจากบ้านมานะ Sometimes I go, sometimes when, sometimes when we พ่อมักพามาตกปลา แต่ว่าบ่มีบ้านพัก แม่น้อยถามแล้ว มีบ้านพักบ่ บ่มี แต่ว่ามีท่าเรือ แล้วก็เรือจอดไว้หั่น แล้วก็ยามตกปลาก็มานี่ พากันขับรถมานี่ แล้วก็มาตกปลา ถ้ามาหลายมื้อก็กางเต็นท์อยู่กัน แต่เดี๋ยวนี้มันก็บ่มีดอก เพิ่นเว้าเรื่องเก่าให้ฟังนะ เรื่องเก่าตั้งแต่เพิ่นพ่อยังๆ อยู่พุ้น Pappa gillar fiska. Sven gillar fiska, du gillar fiska. Ellen inte, jag tror inte. Ellen också. Men aldrig jag hör vad hon tycker om. Ellen Ingvar say fishing very much. Jaså? Erno? Ja. Erno också gillar. Ja, Erno mycket, mycket. ถามว่าเจ้ามักตกปลา น้องเจ้ามักตกปลา เอื้อยกับอ้ายเจ้าเด้ มักกันทั้งบ้านทั้งสี่คนน่ะ มัก โอ้ย เบิ่งบ้านหลังนี้ เก่าแก่ มักกันทั้งสี่คนค่ะ ตกปลา เจ้า กำลังเฮ็ดถนน เฮ็ดแบบที่จอดรถนะคะ อันใดที่ว่า อัน เขาเรียกหยัง จุดจอดรถระหว่างทางเนาะ สองจุดที่แม่น้อยผ่านมา เพราะว่ามันไกลเลยค่ะ กว่าสิได้หม่องจอด เมื่อกี้หาหม่องจอดพักกินลมชมวิว สิกินไอศกรีมบ่มี เดี๋ยวนี้มาจอดป้ายรถเมล์เนาะ ย้านไอศกรีมละลายก่อน ขี่ข้ามมาตั้งสองอำเภอก็ยังบ่มีนะคะ เขาเฮ็ดไปจั่งซี้ก็สะดวกสบาย เพราะทางมันแคบหั้นนะ บางเทื่อเฮาปวดขี้ปวดเยี่ยว หรือว่าคนขับรถไกลๆ นี่เขาเฮ็ดแบบโค้งๆ แบบนี้ให้ เฮ็ดแบบ ไว้ให้รถมันหลบกัน หรือว่าจอดเซามีแฮงจั่งซี้นะ กินกาแฟกาแฟ ซั่นมันไกลแฮงเด้ค่ะ ขนาดขี่รถมาสองอำเภอยังหาบ่เจอ Mamma duktig för torka fiskar. Efter du har fiskar, har många, många. Mamma torka också fisk. Mamma är duktig, tror jag. แม่ใหญ่ แม่ของพ่อใหญ่นี่ ลาวเป็นคนเฮ็ดเลือดแปลงแบบบ้านเฮาแม่พี่น้อง ฝรั่งกินอยู่เด้ น้องชายพ่อใหญ่กินเด้ ตีนหมูจั่งซี้ก็กิน แต่ว่าพ่อใหญ่บ่กิน อีตานี่กินเลือด เบิดบ้านมีพ่อใหญ่นี่กินเลือดหมูกว่าหมู่ เอื้อยก็กินเด้ กินเลือดหมู เฮ็ดคล้ายๆ เลือดแปลงเฮาเนี่ยล่ะจ้ะ เฮ็ดทุกอย่างมันสุกแล้วก็เอาเลือดใส่ มันจับโตเป็นก้อน อใหญ่บ่กิน ลาวกินของเลือกเด้ พ่อใหญ่นี่ลาวกินเนื้อที่มันบ่มีมัน บ่ติดเอ็น จั่งว่าลาวแข็งแรงนั่นแหล้วล่ะ Ja, det här tog socker också. Lilla vägen. ทางอัน ทางน้อย ทางในป่าแบบนี้ล่ะค่ะ ไปโผล่อยู่พุ้น ฮุฟฟอส ไปโผล่อีกเมืองหนึ่ง ทางลัดข้ามเมืองแม่ยายน้อยไป บ่ต้องผ่านเมืองแม่ยายน้อยก็ได้นะคะ โค้งไป มันไปได้ เอาละค่ะ สำหรับคลิปกินกาแฟ โอ้ย กินไอศกรีมนำทางก็เว้าสู่กันฟังส่ำนี้ล่ะ เดี๋ยวจะไปเบิ่งอยู่บ้านว่าได้อิหยังให้พ่อใหญ่แหน่เนาะ Kom hem nu. ทุ่มกว่าค่ะ มาฮอดบ้าน แวะหน้าแวะหลัง ขึ้นบ้านเลย เดี๋ยวไปเบิ่งของเฮา ข้อยว่าสิขึ้นบ้าน ข้อยหิวน้ำ นั่งก่อนจักคราวว่าซั่น สูบยาอีกแล้ว เมื่อกี้ก็สูบมาจากบ้านน้องเองน่ะ เอ้า ปิดคลิปมันอยู่หม่องนี้ละซะนะ ของที่ซื้อมา ก็เลยสิละลายก่อน ชีส นี่ก่อน ชีส อันนี้เอเรียชีสมั้ง สิละลายแล้ว พ่อใหญ่เอ้ย มันฮ้อนในรถ แล้วก็ อันนี้ถุงเป่าไอศกรีมที่เฮากินเนาะ นี่จ้ะ อันนี้ แม่น้อยบ่รู้ดอกว่ามันแซ่บบ่แซ่บ แม่น้อยบ่เคยกิน แม่น้อยซื้อให้ บอกให้เข้าไปข้างในบ่ไป แล้วก็ขนมปังนั่นน่ะ 34 โครน แต่ว่าอันนี้มันเก็บได้ฮอด ขนมปัง เจ้าก็บ่ทันได้เห็น แต่ว่าสิไปเบิ่งเทิงเฮือน เจ้าอยากนั่งนี่ ข้อยย้านชีสมันละลาย แต่แม่นแล้วไปเข้าตู้เย็นคราวเดียวมันก็แข็งคืน อันนี้บ่แม่น 9 บาทเด้นี่ 59 อันนี้ 30 อันนี้ 34 นานๆ ได้ออกไป ใสมาใสนำกัน ก็อยากซื้อของแปลกๆ ให้กิน ก็บ่ถึงว่าแปลกหรอกค่ะ มันของเมืองเขา เฮาก็อยากซื้อให้กินจั่งซี้นะ เรียบร้อยแล้วสำหรับทริปไปเที่ยวเนาะ ไปแล้วจ้ะ หนึ่งความรัก หนึ่งปรารถนาดีจากใจเฮาสองคนนั่นแหละจ้า ด้วยรักจากใจนะคะ รักนะ จุ๊บจุ๊บ